అందరికీ నమస్కారం అండి. మా షాప్ పేరు శ్రీ రాజారాం ఫ్యాబ్రిక్స్. ఇది చూడండి, చికెన్ వర్క్ సెల్ఫ్ కలర్స్ ఉంటాయి. సెల్ఫ్ కలర్ వచ్చి బ్లౌజ్కి కానీ టాప్స్కి కానీ వాడతారు. ఇవి కలర్స్ ఉంటాయి, 30 కలర్స్ ఉంటాయి ఒక ఈ ఐటెంలో. దీనిలో కట్రోక్ బార్డర్ వస్తుంది. ఇది కింద కట్రోక్ బార్డర్ వచ్చి ఉంటుంది. బ్లౌజ్కి ఫుల్ నడుస్తున్న ఐటమ్. కింద చిన్న కట్రోక్ బార్డర్ వస్తే కట్రోక్ బార్డర్ వచ్చి బ్లౌజ్ కోసం ఫుల్ నడుస్తుంది ఐటమ్. కలర్ రేంజ్ కూడా చాలా ఉంటాయి. దీనిలో 2-3 డిజైన్స్ కూడా ఉంటాయి.